시청자 여러분 안녕하십니까? 오늘은 2025년 2월 8일 토요일, 음력으로는 정월 열하루입니다. 오늘 주요 내용입니다. 2024년 안도현은 제반사업에서 괄목할 만한 성과를 이룩했습니다. 2025년 안도현에서는 경제사회 고품질 발전의 새 편장을 힘써 엮어가게 됩니다. 장백산 삼림공업 집단 백화림업국 황성포 림산 작업소 종업원들이 록색 자원에 의탁해 생태 관광을 발전시켜 힘차게 나아가고 있습니다. 연길시에서는 연길 유래 특색 관광 상품 전시청을 내와 100여 가지 연길 유래 특색 관광 상품을 집중 전시해 관광객들의 참관과 쇼핑에 편리를 주었습니다. 아래 상세한 소식 전해드리겠습니다. 2024년 안도현은 장백산 생태 경제 강현 발전의 길을 착실하게 걸어나가면서 제반 사업에서 괄목할 만한 성과를 이루게 했습니다. 2025년 안도현에서는 새 기점에 입각해 새 발전을 도모하면서 경제사회 고품질 발전의 새 편장을 힘써 엮어가게 됩니다. 2024년 안도현 지역 생산 총액은 6% 증가하고 고정자산 투자액은 10% 상승했으며 규모 이상 공업 총생산액은 11% 증가하고 사회소비품 판매 총액은 6% 증가했습니다. 경제 운행을 두드러지게 다잡아 현역 발전이 전반적으로 양호한 태세를 보였습니다. 전력을 다해 대상을 틀어주고 공업을 보강하며 소비를 촉진해 여러 경제 지표가 시종 전주 앞자리를 차지했습니다. 투자 인솔 효과가 뚜렷했습니다. 여러 유형 자금 28억 2천만 원 쟁취했고 500만 원 이상 대상 133개를 실시했습니다. 공업이 강력한 발전 태세를 보였습니다. 규모 이상 공업기업이 2개 증가했고 국가급 고신기술기업이 2개, 과학기술형 중소기업이 10개, 성급 전문 정밀 특색 참신 중소기업 2개가 증가됐습니다. 규모 이상 공업 생산액 증가치가 10.8% 상승했습니다. 소비 활력이 끊임없이 방출됐습니다. 소비권 300만 원 발급해 소비액 7,100만 원 이끌었습니다. 한도액 이상 기업 5개를 육성해 모두 37개에 달했고 개체 공상호로부터 전환된 기업이 21개로 모두 180개에 달했으며 시장 경영 주체가 새로 1,154개 증가돼 모두 15,027개에 달했습니다. 사회소비품 판매 총액이 11억 9천만 원에 달했고 한도 이상 사회소비품 판매 총액은 5억 6천만 원으로 10% 상승했습니다. 규모 이상 봉사업 중점 업종 영업수입은 2,994만 원으로 16% 증가했습니다. 쌍목봉 도로통상구 건설 대상이 지속적으로 추진되고 변경촌 3화 7위가 부단히 완성됐으며 대외무역 수출입 총액은 3억 3천만 원 실현했습니다. 광천수 산업이 안정적으로 발전해 생산량 48만 톤, 총 생산액 7억 원을 실현했습니다. 식품의약 산업이 생산 능력 확장과 효익 증대를 실현해 생산액 5억 원을 올렸습니다. 에너지 광산 산업이 뚜렷이 제고돼 생산액 15억 4천만 원 실현했습니다. 관광 산업이 쾌속 발전을 이루어 관광객 수가 연인 수로 890만 명, 관광 수입 120억 원 실현했습니다. 농업 농촌 우선 발전을 견제하고 제반 해농 부농 정책을 전면 시행했습니다. 연계 자금 1억 3천만 원 투입해 산업 기초시설 대상 23개를 실시하고 농촌 생산 생활 조건을 개선했습니다. 4,883명의 취업을 해결하고 소액 신용대출, 정원 경제 등 정책 자금 1,509만 원을 발급했습니다. 발전 속에서 민생을 보장하고 개선해 사회 보장이 지속적으로 강화됐습니다. 도시 향진 취업 인구 455명이 증가되고 농촌 노동력 15,000명을 전이했으며 퇴역 군인 우대 무휴금 782만 원을 발급해 914명이 혜택을 보았습니다. 2025년 안도현에서는 안정 속에서 발전을 도모하고 발전 속에서 안정을 촉진하며 대상 공략과 산업 발전을 착실히 추진하고 민생을 효과적으로 보장 개선하며 발전과 안전을 통괄해 14호 전망계획 목표 임무를 고품질로 완수하게 됩니다. 대상 건설을 인솔로 유효 투자를 확대하는 면에서 새로운 돌파를 이룩하게 됩니다. 500만 원 이상 대상 116개, 5천만 원 이상 대상 65개, 1억 원 이상 대상 41개, 주 중점 배치 대상 55개를 중점으로 실시합니다. 우세를 발휘해 대상을 유치합니다. 투자액이 1,000만 원 이상 세원료 대상을 30개 이상 유치하고 현대화 산업체계를 다그쳐 건설합니다. 지역 실정에 맞게 신질 생산력을 발전시키고 광천수, 식품의약,
에너지 광산 발전 실력을 제고해 경제 장성에 유력한 지탱을 제공합니다. 규모 이상 공업기업 4개를 증가하고 규모 이상 공업 생산액 증가치를 10% 장성시킵니다. 광천수 산업의 생산량과 발전 속도를 높여 생산량이 53만 톤, 생산액 8억 원, 세금 수입 1억 원을 돌파합니다. 식품, 의약 산업의 질과 효익을 제고해 생산액 6억 원, 세금 수입 1,500만 원을 실현합니다. 에너지 광산 산업의 생산 능력 확장을 주동해 생산액 18억 원을 실현합니다. 소비 진작을 견지해 관광객 수를 연인수로 1,000만 명에 도달시키고 관광 수입 130억 원 돌파를 위해 힘써 각각 15%와 20% 장성시킵니다. 전력을 다해 성과를 공고히 하고 지능 발전을 촉진하며 농업의 고품질과 고효율을 추진해 농촌이 살기 좋고 농민들이 부유하도록 합니다. 보호성 경작지 14만 亩 실시하고 높은 표준 농토 2만 亩을 건설하며 알곡 파종 면적 70만 亩 이상 유지하고 산량 6억 근 이상에 도달하도록 확보합니다. 사회보장 체계를 건립 완선하고 도시 농촌 취업 인구 400명 증가하며 농촌 노동력 14,000명 전이하고 소액 창업담보대출 1,700만 원 발급합니다. 올해 안도현에서는 더욱 정밀하고 유력한 사업 조치와 더욱 책임감 있고 실무적인 사업 작품으로 한마음으로 힘을 합쳐 분발 정진해 더욱 찬란하고 빛나는 발전 편장을 엮어가게 됩니다. 연변 종점 고기울림군은 예전에 중국 목재 전략 자원의 중요한 비축기지였습니다. 10년 전 천연림 자원 보호 공정이 전면적으로 실시되면서 원래 벌목으로 돈을 벌던 많은 림업 노동자들은 업종 전환이라는 어려움에 직면했고 대홍도 그중 한 명이었습니다. 럭수 청산의 곳 금산 은산이라는 이름의 지도 아래 대홍은 림산 작업소의 많은 종업원들과 함께 럭색 자원을 기반으로 생태 관광을 발전시켜 힘차게 나아가고 있습니다. 장백산 아래 백화림업국 황송포 림산 작업소, 사방이 온통 새하얀 눈으로 뒤덮였습니다. 이런 빙천 설지에서도 동북 민속 풍정의 민박 집안은 활기가 넘치고 있는데요. 이른 아침부터 황송포 림산 작업소 동백꽃 민박 운영자 대홍은 분망이 보내고 있습니다. 现在位置到人家就5分钟啊，千万不要坐过站了，上车就跟大巴司机说我们在林场下，回来同样的位置再去刷一遍身份证啊，刷2遍，然后就会返回25块钱。 지금 손님들을 열정적으로 맞이하는 대홍이 몇 년 전까지만 해도 생계 걱정을 했을 줄 누구도 생각하지 못했습니다. 2015年停止采伐以后，然后我们都转产了，因为也没有什么可看的，自己家房子就做旅馆，政府也大力扶持。 민박 사업을 시작한 후 가족들은 돈은 어디에서 구하고 손님들이 찾아올지 등에 대해 걱정이 이만저만이 아니었습니다. 当时是确实没有钱是一方面，还有一方面就是我们不懂得在网络上怎么运营。 큰 가마솥 3개와 온돌방 5개로 시작한 대홍은 우선 고객을 확보하는 데 어려움을 겪었습니다. 网上搜索什么马蜂窝了，看游记，我看游记都下载长白山的旅游攻略，我想这一部分的人肯定是要上长白山的，我就给他们发私信加他们。 처음에는 하루에 수백 개의 개인 메시지를 보냈지만 응답자가 거의 없었습니다. 하지만 대홍은 포기하지 않았습니다. 3개월 남짓 노력한 끝에 마침내 첫 번째 5명 손님을 맞이했습니다. 长白山第一检票口也叫黄松浦检票口，咱们距离长白山北景区的老山门口只有5分钟的路程。游客买到下午2点的、中午12点的票，我们都可以让他早晨8点上山。 이야기하는 사이 또 다른 손님이 들어왔습니다. 대홍은 재빨리 손님을 마중합니다. 就立手立脚的，就是带好手机就行了，其他都不用带啊。但要不然还得租箱的，额外花50块钱啊。好，拿份2个。完了，你们换完衣服以后，然后找我就行了，我给你们送到滑雪场啊。好。 이 손님에게 주의사항을 말해주고 나서 다른 방문을 두드립니다. 열정적으로 일하는 대홍도 알고 보면 성격이 수줍은 편이라고 합니다. 是我真的就是不善于沟通，不善于表达，但是对客人方面，反正是所有的咱都得交代到，但是我这嘴比较笨啊。 2019년부터 황송포 림산 작업소는 관광 집산지가 됐습니다. 대홍은 다른 종업원들과 함께 가족 여관을 통합하고 봉사질을 높였으며 온라인 판매 플랫폼을 구축했습니다. 그해 민박 이용률은 처음 10% 미만에서 50%로 증가했고 매출액은 20만 원에 달했습니다.
尤其是南方客人，他不知道咱们东北的习俗，他就把这个东西放在炕头上了，有时候就会落焦的，所以说每个客人我领房的时候都会交代一下。我看的话，你要自己烧火，那你这个多少间？总共有60间客房，冬季只开放40间，有火炕，还有那个床都有的。 점심시간이 가까워지자 말썰매의 방울소리가 들리고 스노모빌 팀이 돌아왔습니다. 哪人啊？广东的。这个爬的第几次做呀？害不害怕？不害怕。 매서운 추위에 금방 귀가 빨개졌지만 대홍은 솜조끼 하나만 입고 있습니다. 忙活起来就热了，一直都挺忙活的。我们家就是不仅有住宿，餐饮，咱还有娱乐，有好多项目。那你加了这么多项目，但是你的投入太大了，你能有个收支平衡吗？是慢慢运营吧。对于他来说，我想应该也是一个压力。他2个电话每天都是24小时开机，然后顾客有几点到了，你看查了一下，一共到了9拨人，一直接到第2天早上6点钟，一直没休息。 没合眼的。 점심시간이 다가오자 대홍이 다시 부엌에 나타났습니다. 这是咱们长白山特有的冷水鱼金樽啊，这肉质特别鲜美。还有，顾客订鱼订的多吗？订的多，尤其是这个柳根鱼，小的柳根鱼，这个好吃，肉质特别嫩，然后一般团餐都走这个啊。一会儿那个11点这桌完了，马上就做就行了啊。 오늘날 황송포 림산 작업소는 대홍과 많은 종업원들의 노력으로 미식거리가 활기를 띠고 민박집에는 웃음소리가 많아졌으며 림산 작업소는 생기로 가득 차 있습니다. 이로 인해 점점 더 많은 젊은이들이 고향으로 돌아오고 있습니다. 好做，好好研究，然后自己也做一些好点的作品、好点的视频，然后逐渐的把家乡的美景给大伙展示一下、拍一拍，在互联网上发一发，让更多的人来这边来体验一下东北的生活。 那老板娘说老板一说一听是我们南方来的，那不要叫我们送。我说我不要送，不能送的。开门做生意的话，我们就是不能送的，也多少年那个成本价都要收的吧。 분망한 하루가 드디어 저물어갑니다. 这些年一路磕磕绊绊，可我从来没有后悔过。这片森林养育了我，现在的我也是用自己的方式给它找到一个新的生机。 未来我还想带着伙伴们把咱们这个民宿做得更大更好，让更多的人看到了长白山的美，让每个来到这儿的人都能感受到家的温暖。 대홍의 말은 소박하지만 힘이 넘쳤고 마치 끈기와 꿈에 관한 이야기를 들려주는 듯합니다. 연길 관광 상품 선전 보급을 강화하고 관광 상품 기업의 판매 경로를 넓혀주고서 연길시에서는 얼마 전 전시, 판매, 레저, 오락을 일체화한 연길 유래 특색 관광 상품 전시청을 내와 100여 가지 연길 유래 특색 관광 상품을 집중 전시해 관광객들의 참관과 쇼핑에 편리를 줬습니다. 연길 유래 특색 관광 상품 전시청은 연길 공룡 박물관 서쪽에 위치하고 금강식품 창고 슈퍼마켓 내부에 있습니다. 전시청에는 3개 구역이 설치되는데 각기 국가급 수상상품구, 성급 수상상품구 및 지급 수상상품구로 나뉘며 100여 가지 상품이 있습니다. 관광상품에는 시원한 막걸리, 김치, 창의적인 커피잔, 홀치기 염색 편직물, 냉장고 장신구 등이 있습니다. 品种啊、种类啊十分全，这些特色吸引了外地游客，也给咱们延边也提高了一些经济效益，然后各行各业都跟着繁荣了。2017年以来，我们以延吉游历为主题，举办了6届延吉旅游商品大赛，共评选和颁发了各类市级奖项145个。参加国家和省旅游商品大赛，共获得各类国家级、省级奖项共计70个。 지금까지 연길시에서는 연길 특색이 두드러진 100여 가지 우수 관광 상품을 선정 추천해 중국 특색 관광 상품 대회에서 여러 번 우수한 성적을 거두었고 관광 상품 판매량이 해마다 늘었습니다. 2019년 국가급 금상 작품인 은진원 홍삼 음료 계열 제품의 연간 판매액은 5,300만 원, 2023년 국가급 금상 작품인 엄마 막걸리의 연간 판매액은 300만 원, 연미 조미료 계열 제품의 연간 판매액은 1,500만 원, 2023년 국가급 은상 작품인 삼계탕 자체 발열 통조림의 연간 판매액은 400만 원이었습니다. 下一步，延吉市文广旅局将继续加强引导和示范，积极搭建旅游商品研发平台，
进一步挖掘和培育高品质并符合市场需求的旅游商品，持续丰富旅游消费市场，促进旅游经济高质量发展。 왕청의 미미 육령면은 80년대생, 90년대생들에게 매우 익숙합니다. 이 라면을 생산하는 기업인 왕청현 신련식품유한회사는 1992년 설립됐는데요. 33년간 품질에 대한 끈질긴 추구로 왕청 식품가공업종에서 빛을 발하고 있을 뿐만 아니라 많은 이들의 아름다운 어린 시절 추억을 밝혀주고 있습니다. 왕청현 신련식품유한회사 생산작업장. 자동화 설비가 질서 있게 작동되고 있습니다. 원료 선별 구매부터 정밀한 생산 가공, 엄격한 제품 출고 검사까지 모든 단계에서 높은 기준을 따르고 있습니다. 面粉在经历了和面、蒸煮、油炸、冷却、检验等步骤之后呢，变成我手中的这一小包呢，也就大概需要5分钟的时间。现在车间已经实现了半自动化流程，日产最高能达到8万包。 미미 육용면이 33년간 소비자들의 환영을 받을 수 있었던 것은 독특한 가공 공예와 밀접한 관련이 있습니다. 신선한 돼지고기와 달걀을 엄선해 여러 정밀한 제조 과정을 거쳐 면과 양념을 만들고 독특한 조미료 배합으로 향긋한 맛을 내 행복감을 선사합니다. 鲜蛋和面，完了鲜肉呢和料，用传统的那种和面的那种手艺做出来这种味道比较，说实话比较清淡那种的。完了面条呢比较有嚼劲儿。 왕청현 신련식품유한회사는 라면과 조미료를 위주로 생산하는 식품 종합 가공 기업입니다. 이 기업은 미미 육용면, 삼선 이면 등 10여 종의 다양한 라면계열 제품을 보유하고 있으며 연간 생산량은 2,500톤입니다. 조미료 계열에는 소탕즙, 목이버섯 소스, 사과배 식초 등 다양한 종류를 포함하며 연간 생산량은 5,000톤에 이릅니다. 30여 년 동안 왕청현 신련식품유한회사는 자동화 생산을 기반으로 건강한 재료를 중심으로 맛으로 승부하면서 소비자들에게 맛과 건강을 동시에 제공해 식품업종에서 빛나는 품질 명함을 구축했습니다. 라면 계열 제품은 혁신적인 기술로 중국식품협회 제품 혁신상을 수상했고 조미료 계열 제품은 길림성 우수 신제품상을 수상했습니다. 제품은 길림성 유명 브랜드, 연변주 유명 브랜드 칭호를 받았으며 상표는 길림성 유명 상표, 연변주 유명 상표로 선정됐습니다. 국가지적재산권국 상표국은 최근 전국 우수 상표 업무 접수 처리 창구 51곳을 선정했는데 국가지적재산권국 상표 업무 연변 접수 처리 창구가 선정돼 전국 우수 상표 업무 접수 처리 창구로 평가받아 국가지적재산권국 상표국으로부터 표창을 받았습니다. 최근 몇 년간 주시장감독관리국 주지적재산권국은 지적재산권의 창조, 활용 및 보호 사업에 깊은 중시를 돌렸습니다. 국가지적재산권국 상표 업무 연변 접수 처리 창구의 상표 신청량이 꾸준히 증가했으며 접수 처리 수준과 봉사질 또한 지속적으로 향상됐습니다. 深入推进商标赋能工作，窗口前移，深入农村，为申请人提供全城市服务。在工作中落实筑牢中华民族共同体意识，结合延边边疆少数民族地区实际，面向申请人提供朝鲜语、英语双语便民服务，高质量完成受理工作。 2023년 5월부터 지금까지 연변 접수 처리 창구는 총 1,428건의 각종 신청을 접수했으며 그중 등록 신청은 950건, 기타 각종 신청은 478건입니다. 今后延边商标受理窗口将以此为动力，始终坚持便民、高效、廉洁的服务宗旨，不断完善机制，提升效能，优化服务，持续为企业创新发展保驾护航，为知识产权强国建设目标贡献力量。 오늘 연변 뉴스 여기서 마칩니다. 더 많은 뉴스 정보는 연변 방송 애플리케이션에서 확인하실 수 있습니다. 시청해주신 여러분 고맙습니다. 안녕히 계십시오.天堂美食延边，美丽中国先到延边。